ก็อาจจะติดขัด เกี่ยวกับเรื่องเครื่องส่ง หรือว่าในบางสิ่งบางอย่าง ก็ต้องขออภัยกับญาติกับโยม แต่อย่างใดก็ต๋าม ทุกอย่างนั้นก็ยังเป๋นไปเหมือนเดิมอยู่ ต้องขอขอบใจ๋ต่อญาติโยมตี้สนใจ๋และติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด และต่อไปก็มาไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต ว่าพร้อมๆ กั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต โต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทักขิณา มุนินา สัมมาทักขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงจุ สังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อปาทา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์จงศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่นเป็นสมาธิ อาตมาพระครูอาทรวิสุทธิคุณ ขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นับตั้งแต่นี้ไปขอพระองค์จงทรงหาย จงทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วยที่บังเกิดมีก็ขอให้หาย ขอพระองค์มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร สัพพะปาปัสสะอะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง กรมอุตุได้ประกาศบอกเตือนสติอยู่ตลอดเวลาก็น่าฟัง ระวังเด้อป้อแม่ปี้น้องทุกภาคในประเทศไทย เถิงจะเข้าสู่หน้าหนาวมาพ่องละ แต่ว่าอากาศก็ยังอบอ้าว แสดงว่าต้องมีฝนมีลมตกลงมาอย่างแน่นอน ระวังน้ำท่วมน้ำหลากมันมาเวยหนีบ่ตัน เสียข้าวเสียของเสียจีวิตไปนัก นับตั้งแต่เมื่อตะวันวามาเถิงปัจจุบัน แถวบริเวณวัดหนองทองใก้เคียงนั้นไม่มีรายงานฝนตก มีรายงานฝนตก สำหรับอุณหภูมินั้นก็ 34 องศา ปัจจุบันนี้ก็ 20 องศา ป้อแม่ปี้น้องญาติโยม นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานี้ฉันเจ๊าแล้วตุ๊เจ้าไม่ไปไหนนั่งอยู่วัด ฉันเพลแล้วประมาณบ่าย 2 โมงก็ออกจากวัดไปเอาข้าวป๋าอาหารไปแจกไปจ่ายแก่ญาติแก่โยม ไปมอบหมายหื้อตังเจ้าหน้าตี้ ตะวาคณะสงฆ์ภาค 7 โดยก๋านนำของหลวงป้อพระพรหมเสนาบดี และคณะสงฆ์อำเภอหางดง อบต. ประจ๋ำตำบลหนองตอง วัดพระเจ้าเลื่อม ศรัทธาญาติโยมสาธุเจ้าวัดสรีลังกาต้นโจ้ ตะวาได้มอบข้าวป๋าอาหาร หื้อแก่ผู้นำชุมชนแต่ละหมู่บ้านแต่ละหมู่บ้าน นำไปแจกไปจ่ายกั๋น ตะวานี้ก็อยู่ประมาณ 1,000 กว่ากล่อง มีตึงของกิ๋นน้ำ มีตึงของกิ๋นแห้ง มอบหมายหื้อตะวา ต่อจากนั้นอาตมาก็ลวดไปวัดขุนคง ไปหาตุ๊เจ้าสมเกียรติและครูบาแมว ตลอดญาติโยมศรัทธาก่ำลังทำอาหารกั๋น ตะวาผัดข้าวใส่ไข่ใส่เนื้อ ประมาณ 500 กล่อง ในนามคณะสงฆ์ภาค 7 พระเดชพระคุณหลวงป้อ พระพรหมเสนาบดี และคณะสงฆ์หางดง ศรัทธาญาติโยมในหมู่บ้านนั้นๆ ก็นำเอาข้าวห่อเนี่ยไปแจกจ่ายแก่ปี้น้องจาวบ้าน เขตตำบลหางดง ตำบลขุนคง สบแม่ข่า ฮู้สึกว่า เท่าตี้หันมาน้ำปิงนั้นลดลงไปเป๋นเม็ดเม็ดป๋าย ลดลงไปจั๊ดนัก แต่ว่าบางตี้น้ำยังท่วม เพราะน้ำตางสายใน น้ำแม่ข่ากับน้ำอะหยังกา ไหลลุกตังบนมา มาค่อนแถวหนองตอง ถ้าหากว่าผนังตังเขตสันป่าตอง เขตติดต่อกั๋น หมู่บ้านกับหมู่บ้าน สิ่งไปกีดขวางนั้นมันบ่พังนี่ น้ำก็คงบ่ลดง่ายๆ ฉะนั้นต้องขออนุโมทนาขอบใจ๋ต่อพระสงฆ์องค์เจ้าและญาติโยมทุกคนร่วมจิตร่วมใจ๋กั๋น ยามเมื่อมีภัยเขาก็จ้วยกั๋น ปัดกวาดภัยนั้นหื้อมันหายไป กลับมาสู่ภาวะปกติ วันนี้ก็จะทำอาหารไปแจกอีก ถามว่าตุ๊ลุงวันนี้เยียะหยังแถม กะว่าจะทอดไก่นะ มอบหื้อญาติโยมแม่บ้านละ แต่เขาไปจ้วยเขา ทอดไก่ ทอดไก่ ข้าวเหนียว ข้าวนึ่ง เนาะ ข้าวนึ่งก็ซื้อเอา กิโล 30 เอาให้ 30 50 กิโลเนี่ย แล้วก็ซื้อไก่มา โยมจัดก๋านมาทอด ทอดเสร็จก็บ่ายก็จะไปแจกละ หนองจ๊างนี่ ป๊อกลุ่มนี่ยังเปียงอกอยู่ น้ำมันไปขังอยู่ตี้หั้น จ๋นเหม็นละมันเดี่ยว หมู่บ้านเจียงแสนกาหมู่อย่างนี้ก็ยังบ่แห้งเตื้อ หลายตี้ไปลงดูแต่ว่าบ่แห้ง ตังขุนคงก็ยังบ่แห้ง บ่เหือดบ่หาย ฉะนั้นเมื่อมันเป๋นอย่างอี้ ก็ต้องจ้วยกั๋น ก๋านได้จ้วยกั๋นนั้น เป๋นก๋านสงเคราะห์ เป๋นก๋านสร้างบุญสร้างกุศล เป๋นก๋านงดเว้นจากก๋านกระทำสิ่งตี้บ่ดี เพราะเฮาทำนั้นทำด้วยความสุจริตใจ๋ ปราศจากสิ่งใดๆ ทั้งสิ้น เฮาทำด้วยความสุจริต ตังก๋าย ตังวาจ๋า ตังด้านจิตใจ๋ ใจ๋ก็ตั้งใจ๋ทำ แจกจ่ายมอบปันหื้อเปิ้น วาจ๋าก็อู้ในสิ่งตี้ถูกต้อง ก๋ายก็ทำก๋านทำงาน ทำอาหารก๋านกิ๋น บ่ได้ทำทุจริต และเปื้อเป๋นก๋านป้องกั๋น บ่หื้ออะหยังได้เกิดขึ้นในสันดานของเฮา อันเป๋นสิ่งตี้บ่ดี เจ้นว่าความหันแก่ตั๋ว กาจ้วยเขาหยังนี่นะ หันแก่ตั๋ว กิ๋นดีกว่า สบาย อิ่มต๊องนี่นะ กึ๊ดอั้นก็เป๋นอย่างอั้น แต่ว่าเฮาอยู่ตวยกั๋นต้องจ้วยกั๋น มันก๋านกระทำนั้นน่ะ ถ้าทำได้สุจริตใจ๋ มันเป๋นก๋านทำความดี เป๋นก๋านสร้างบุญสร้างบารมีแก่ตั๋วเอง แต่บางคนเปื้อต้องก๋านตี้อยากคนอื่นอวดอ้างนะ กูไปบ่หันหน้าใผเนาะ มีใผมาต้อนฮับ โอ๊ย มีหัวหน้าก็ดีแล้วโยม มอบหมายกั๋นไป ฉะนั้นก๋านทำความดีตางก๋ายวาจ๋าใจ๋เนี่ย ถ้าตั้งใจ๋ทำนะญาติโยม ความดีมันก็เพิ่มขึ้น เพิ่มขึ้น บุญมันก็เพิ่ม วันก่อนก็แจก ตะวันซืนก็แจก ตะวาก็แจก วันนี้ก็แจก มันก็ได้บุญนักขึ้น นักขึ้น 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 มันฮักษาความดีเฮานะ เสมอต้นเสมอปลายเต็มตี้ ก๋านทำอะหยังก็ต๋ามเต๊อะ มาจากจิตใจ๋หมด ถ้าจิตใจ๋มันหมดจดสดใส ใจ๋ใสสะอาด ใจ๋บ่โลภ บ่โกรธ บ่หลง บ่เศร้าหมองนะ บ่มีความโลภ ความโกรธ ความหลง มีความขี้จิตะหนี่ขี้เหนียว มันจึงทำได้ตังนั้น ฉะนั้นญาติโยมคนเฮาเนี่ย ชำระความชั่วเนี่ย ล้างความชั่วตี้มันเป๋นสนิมติดตางก๋ายวาจ๋า หื้อมันหมด หื้อมันใส ทำอะหยังก็ต๋าม ทำด้วยความสุจริต เอาทุจริต ฉ้อโกงเปิ้น อย่างเปิ้น มันตึงบ่ดี ก็หันเป๋นแบบอย่าง อยู่หลายต้านหลายคน หลวงพ่อก็ หลวงพ่อลองฟังดู มีบ้านอย่างเรียกว่าราคาหมู่กี่สิบล้าน หมู่กี่หลังก็บ่สามารถนอนได้ เพราะความโลภเลยไปนอนในคุกในตาราง ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย เอาอยู่ด้วยความโลภนี่มันตึงบ่ดี ละความชั่วเหีย ทำความดีตังก๋ายวาจ๋าเฮา ใจ๋เฮา ระยะเนี้ยเปิดโอกาสนัก แล้วก็เวลาได้รับเสียงสะท้อนอะหยังก็อย่าไปถือสาหาโต้ษ เอาไปแจกอะหยังว่าดีเตื้อ อันคนฮับก็มันก็ก้ายเนาะ ก็บ่จ้างใหญ่ๆ เนาะ ก็แต่ก็อดเอาเต๊อะเนาะ เมื่อใดก็ผัดกะเพราอะ ไข่พอจะออกงอกนะ ก็จ้างว่าอย่างกั๋นเนาะ อารมณ์ของคนเนี่ยมันตึงเกิดขึ้นได้ทุกขณะทุกเพศทุกวัย ตึงญิงตึงจาย สรุปเอาก็แล้วกั๋นว่าคนทำส่งหื้อก็สุขใจ๋ คนฮับไปก็ได้กิ๋นได้ใจ๊ ก็มีความสบายจิตสบายใจ๋ ฝากกับญาติกับโยมเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร เราดำรงตนด้วยศีล เมื่อเรามีชีวิตอยู่ด้วยศีล ความสุขเกิด ความสุขเกิด เป็นความสุขที่คนยอมรับ เป็นความสุขที่ทุกคนสรรเสริญ ความทุกข์ก็เป็นเพียงแค่ความรู้สึก สิ่งนั้นไม่ตอบสนองเรา เอามาเป็นความทุกข์ สิ่งนี้ไม่ตอบสนองเรา เอามาเป็นความทุกข์ เราเอาความรู้สึกมาเป็นความทุกข์ ทั้งที่มันไม่ใช่ความทุกข์ ความทุกข์ที่แท้จริง แก่นแห่งความทุกข์ สาระแห่งความทุกข์ คือการล่วงละเมิดศีลทั้งห้าข้อ การดำเนินชีวิตของเรา ฝ่าฝืนบทบัญญัติหลักศีลห้า จึงเป็นเหตุให้เกิดความทุกข์ทั้งสิ้น ทุกข์เกิดจากการล่วงละเมิดศีล สุขเกิดจากการล่วงละเมิดศีล แต่มนุษย์ที่มีหัวใจอวิชชาทั้งสิ้น เอาความรู้สึกมาเป็นความสุขและความทุกข์ทั้งสิ้น จนถึงที่สุดจึงไม่พบความสุขที่แท้จริง ความทุกข์ที่แท้จริง ที่เราประสบมาตั้งแต่เราเกิดมาจนถึงเวลานี้ จนถึงเราหมดลมหายใจ เราจึงไม่รู้ว่าสุขแท้จริง ทุกข์ที่แท้จริงคืออะไร ก็เพราะเรามีอวิชชา อวิชชามันก็คิดว่าเรามีเมียแล้วจะมีความสุขอะ อวิชชามันจะคิดอย่างนั้นหลอกเรา คิดว่ามีลูกแล้วจะมีความสุข เห็นไหม อวิชชามันก็หลอกเรา คิดว่าลูกโตแล้วจะมีความสุข นั่นคืออวิชชามันหลอกเรา คิดว่าลูกมีครอบครัวแล้วเราจะมีความสุข นั่นคืออวิชชามันหลอกเรา คิดว่าลูกเรามีหลานแล้วเราจะมีความสุข นั่นคืออวิชชามันหลอกเรา หลอกเราจนเราตาย อวิชชาก็เหมือนหนูติดกาว เหมือนหนูแหละ เหมือนกาวดักหนู เราก็เหมือนหนูติดกาว เราไปติดตัวนั้นหมด จนถึงที่สุดชีวิตเราเกิดมาเป็นคน รู้แต่ความว่าความสุข รู้แต่ว่าความทุกข์ แต่ไม่เคยเห็นความทุกข์ที่แท้จริง ไม่เคยเห็นความสุขที่แท้จริงของชีวิต เราเกิดมาสูญเปล่า ความจริงของความจริงก็ยังไม่รู้ ความชั่วของก็เป็นความจริง เราก็ยังไม่รู้ว่า